멤버들, 이제 크리스마스도 얼마 안 남았는데 다들 준비는 잘 하고 있나요? 당연하죠. 전 그날 눈이 오게 해달라고 간절한 마음으로 매일매일 기도하고 있는 중인걸요. 와, 화이트 크리스마스 너무 좋지. 난 지금 트리를 어떻게 꾸밀지 고민하는 중이야. 나는 아주 실력발이 제대로 해가지고 맛있는 음식을 양껏 차려보려 하는데 한번 와볼래? 어때? 자, 여러분. 화이트 크리스마스도 트릴 꾸미는 것도 요리하는 것도 너무너무 좋지만 크리스마스 하면 아무래도 캐롤 아니겠습니까? 맞아. 안 그래도 우리 보트들을 위해서 깜딱 선물을 준비했잖아. 다 같이 보여줄까? 아, 좋아, 좋아, 좋아. 하나, 둘, 셋, 넷. 함께 있단 이유로 행복했었던 우리들의 겨울날의 소중한 기억들 ATV's warm and cozy winter song that captured Bo's heart this winter. Shall we go listen to it together? Then this week Simply Contour. Love this out! 잊을 수 없는 memories 잊을 수 없는 memories last night た Piaitage 1 잊을 수 없는 FI